हाय फ्रेंड्स, वेलकम टू हरी स्टडी आईक्यू जी के तेलुगु यूट्यूब चैनल फॉर कॉम्पिटिटिव एग्जाम्स। सो ई वीडियो लो मनम निकनेम्स ऑफ इंडियन सिटीज, सो मन इंडिया लो उन्नटुवंटी सो डिफरेंट राष्ट्रालो उन्नटुवंटी सिटीज एवैतुन्नायो सो वाटिकी निकनेम्स अनेदी उंडडं जरिगिंदी। सो वाटिकी संबंधिंचिनटुवंटी इन्फर्मेशन मनमु इक्कड ई वीडियोलो चूद्दाम। सो अलागे दानिकंटे मुंदु चिन्न रिक्वेस्ट ना साइड नुंडी, सो खच्चितंगा ना यूट्यूब चैनल नी सब्सक्राइब చేయండి, లైక్ చేయండి, కామెంట్ చేయండి, అలాగే మీ ఫ్రెండ్స్ తో కూడా ఖచ్చితంగా షేర్ చేయండి। సో మనం వీడియోలో గనక ఎంటర్ అయితే, సో ఫస్ట్ చూడండి, ఫస్ట్ వచ్చేసి మనకు పింక్ సిటీ। సో ఇక్కడ ఉన్నటువంటి ఈ పింక్ సిటీని యాక్చువల్లీ పింక్ సిటీ అనేది మనం ఈస్ట్ అంటే ఏ రాష్ట్రంలో ఉంది, ఏ రాష్ట్రంలో ప్లస్ ఏ సిటీలో ఉంది అని మనకి క్వశ్చన్ అడుగుతుందన్నమాట। సో అక్కడ చూసినట్లయితే పింక్ సిటీ అనేది మనం జైపూర్ ని పింక్ సిటీ అనే జైపూర్ ని పిలుస్తూ ఉంటాం। సో ఈ జైపూర్ అనేది మనకి ఎక్కడ అంటే మన రాజస్థాన్, మన ఇండియాలోని రాజస్థాన్ రాష్ట్రంలో ఈ జైపూర్ సిటీ అనేది ఉండడం జరిగింది। సో ఈ జైపూర్ ని మనం పింక్ సిటీ అని పిలుస్తూ ఉంటాం అన్నమాట। సో దానికి సంబంధించినటువంటి ఒక చిన్న అంటే జైపూర్ లో ఉన్నటువంటి ఒక చిన్న ఇన్ఫర్మేషన్ చూడండి ఇక్కడ ఫోటో। సో ఈ ఫోటోలో ఉన్నటువంటి प्लेस अने मन के जयपूर संबंध प्लेस अन्ट। सो नेक्स्ट चूस नेक्स्ट चूँ ब्लू सिटी लेदा सन सिटी अटी पीलूंटे इक चूस मन जोधपूर ओके ना। सो जोधपूर अनेटी मन ब्लू सिटी लेदा सन सिटी अ पीलू उठा। सो ఈ జోధ్పూర్ అనేది మనకి ఇండియాలోని ఏ రాష్ట్రంలో ఉంది అని అడిగితే గనుక ఖచ్చితంగా మనం చెప్పాల్సింది రాజస్థాన్ అన్నమాట। ఎందుకంటే జోధ్పూర్ అనే సిటీ రాజస్థాన్ సంబంధించినటువంటి అంటే రాజస్థాన్ రాష్ట్రం లో మనకి జోధ్పూర్ అనేది ఉందన్నమాట। సో ఈ జోధ్పూర్ ని మనం పింక్ సిటీ లేదా బ్లూ సిటీ అని పిలుస్తూ ఉంటాం అన్నమాట। సో ఇక్కడ ఫోటో చూసినట్లయితే ఇది మనకు జోధ్పూర్ సంబంధించినటువంటి ఫోటో అన్నమాట। ఒకసారి చూడండి నెక్స్ట్ నెక్స్ట్ सिटी ऑफ लेक्स। सो मन के लेक्स अंटे मन की सरस्सुलु। सो चूस सरस्सुलकु फेमस एक्कड़ा इक्कड़ चूस उदयपूर। सो ई उदयपूर अनेटटुवंटी सिटी मन की एक्कड़ राजस्थान राष्ट्रंलो सॉरी उदयपूर अनेदी उंडडं जरिगिंदी। सो ई उदयपूर ने मन सिटी ऑफ लेक्स अंटे एक्कुव सरस्सुलु ఉన్నటువంటి మనకి ప్లేస్ ఏందంటే ఉదయపూర్ అన్నమాట। సో అందుకోసమే మనం సిటీ ఆఫ్ లేక్స్ అని ఉదయపూర్ ని పిలుస్తూ ఉంటాం। నెక్స్ట్ చూడండి, నెక్స్ట్ చూసినట్లయితే ఇక్కడ కూడా సిటీ ఆఫ్ లేక్స్ అన్నాడు। అంటే మనకి ఓన్లీ ఇక్కడ రాజస్థాన్ లోనే కాకుండా మనకి మధ్యప్రదేశ్ లో కూడా ఒక ప్రాంతాన్ని మనం సిటీ ఆఫ్ లేక్స్ అని పిలుస్తూ ఉంటాం। సో ఇక్కడ చూసినట్లయితే ఈ సిటీ ఆఫ్ లేక్స్ మనం ఇక్కడ మన మధ్యప్రదేశ్ లోని భోపాల్ ఒక సిటీని అంటే భోపాల్ సిటీని కూడా మనం సిటీ ఆఫ్ లేక్స్ అని పిలుస్తూ ఉంటాం। सो भोपाल अने मन की सो वन आफ द सिटी इन सो मन की मध्यप्रदेश राष्ट्र अन्ट। सो इक चूस मन की फोटो अने मन की भोपाल संबंधी अंत मध्यप्रदेश संबंधी फोटो अन्ट। इक चूँ नेक्स्ट नेक्स्टे मन की मैनचेस्टर ऑफ इंडिया, मैनचेस्टर ऑफ इंडिया लेदा बोस्टन ऑफ इंडिया ओके ना। मैनचेस्टर ऑफ इंडिया लेदन बोस्टन ऑफ इंडिया लेदन इंडिया फर्स्ट वर्ल्ड हेरिटेज सिटी। सो इंडिया फर्स्ट वर्ल्ड हेरिटेज सिटी। सो इक चूस मन को हेरिटेज अंटे वारसत्व। सो वारसत्वा संबंधी अंत मन को इंडिया फर्स्ट वर्ल्ड हेरिटेज सिटी अनी मन दे पीलूटा लेदा मैनचेस्टर ऑफ इंडिया अदाटे बोस्टन ऑफ इंडिया अमन ए प्लेस पीलूटा इक चूस मन की गुजरात राष्ट्र अहमदाबाद। सो गुजरात राष्ट्र अहमदाबाद नि मन मैनचेस्टर ऑफ इंडिया लेदा बोस्टन ऑफ इंडिया लेदा इंडिया फर्स्ट वर्ल्ड हेरिटेज सिटी अनि मनं पिलुस्तू उंडडं जरुगुतुंदि अन्नमाट। नेक्स्ट नेक्स्ट चूसिनट्लयिते डायमंड सिटी ऑफ इंडिया। सो इंडिया लो मनं ओक राष्ट्रंलो उन्नटुवंटि सिटीनि डायमंड सिटी ऑफ इंडिया अंटुन्नाम। सो इक्कड डायमंड सिटी ऑफ इंडिया अनि एं अंटुन्नाम अंटे गुजरात राष्ट्रंलोनि सूरत सूरत अने सिटीनि मनं डायमंड सिटी ऑफ इंडिया अनि पिलुस्तुन्नाम। सो इदि चाला चाला इंपार्टेंट रिपीटेड क्वेश्चन मन एग्जाम लो चाला सार रावडं जरिगिंदि। सो ई सूरत अनेदि मनकि एंटि गुजरात लोनि वन आफ द सिटी अन्नमाट। नेक्स्ट नेक्स्ट चूसिनट्लयिते द सिटी आफ् नवाब्स। सो मन नवाब्स एक्कुवगा उन्नटुवंटि नवाब्स अप्पट्लो मनकि एक्कड अंटे उत्तरप्रदेश संबंधिंचिनटुवंटि मन की सिटी अंटे मन प्लेस इक चूस द सिटी आफ् नवाब्स अनि
ఏ సిటీని అంటుంటాం అంటే మనం లక్నో అంటున్నాం సో లక్నోని మనం సిటీ ఆఫ్ నవాబ్స్ అంటున్నాం సో ఈ లక్నో అనేది మనకి ఎక్కడ ఉంది అంటే మన ఇండియాలోని ఉత్తరప్రదేశ్ రాష్ట్రంలో ఈ లక్నో సిటీ ఉండడం జరిగింది సో ఈ లక్నో సిటీని మనం సిటీ ఆఫ్ నవాబ్స్ అని పిలుస్తున్నాం అన్నమాట సో ఇక్కడ ఉన్నటువంటి ఫోటో ఏంటి అంటే మనకి లక్నోకు సంబంధించినటువంటి అంటే లక్నో లోకల్ లో ఉన్నటువంటి ఫోటో అన్నమాట నెక్స్ట్ ద ల్యాండ్ ఆఫ్ లిచీస్ అది కాదు అని అంటే స్వీట్ సిటీ అంటే మనం ల్యాండ్ ఆఫ్ లిచీస్ అని కూడా లేదనంటే మనం స్వీట్ సిటీ అని కూడా ఒకే ప్రాంతాన్ని మనం పిలవడం జరుగుతుంది సో ఇక్కడ చూసినట్లయితే మనం ఈ సిటీ అంటే స్వీట్ సిటీ అని లేకుంటే ల్యాండ్ ఆఫ్ లిచీస్ అని మనం ఏ సిటీని పిలుస్తుంటాం మన ఇండియాలోని రాష్ట్రంలో అంటే మనం చూసినట్లయితే ఇక్కడ ముజఫర్పూర్ అనేటటువంటి సిటీని మనం స్వీట్ సిటీ లేదంటే ల్యాండ్ ఆఫ్ లిచీస్ అని పిలుస్తూ ఉంటాం సో ఇక్కడ చూసినట్లయితే ముజఫర్పూర్ అనేది మనకు ఇండియాలోని ఏ రాష్ట్రంలో ఉంది అని అంటే బీహార్ రాష్ట్రంలో ఈ ముజఫర్పూర్ అనేది మనకి ఉండడం జరిగిందనమాట సో మనకి ఇలా చాలా చాలా ఇంపార్టెంట్ క్వశ్చన్స్ అనేది ఎగ్జామ్ లో డైరెక్ట్ గా రావడం జరుగుతుంది నెక్స్ట్ చూసినట్లయితే లెదర్ సిటీ ఆఫ్ ద వరల్డ్ అంటే వరల్డ్ లోనే లెదర్ సిటీ అని పిలువబడేటటువంటి పేరు గాంచినటువంటి సిటీ ఏంటి అని అంటే మనకి ఇక్కడ కాన్పూర్ అనమాట సో ఈ కాన్పూర్ ని మనం ఏమంటున్నాం అంటే లెదర్ సిటీ ఆఫ్ ది వరల్డ్ అంటున్నాం సారీ ఇక్కడ మనకి ఇక్కడ కామా ఇక్కడ వాడాలి సో ఇక్కడ చూసినట్లయితే కాన్పూర్ అనేది మనకు ఇండియాలోని ఏ రాష్ట్రంలో ఉన్నది అని అంటే మనం ఉత్తరప్రదేశ్ సో ఉత్తరప్రదేశ్ రాష్ట్రంలో కాన్పూర్ సిటీ అనేది ఉన్నది సో ఈ కాన్పూర్ సిటీని మనం ఏమంటున్నాం అంటే లెదర్ సిటీ ఆఫ్ ద వరల్డ్ అంటున్నాం సో లెదర్ అంటే మనకు ఆల్రెడీ తెలిసిందే తోళ్ళు అంటే తోళ్ళకు బాగా ఫేమస్ అనమాట కాన్పూర్ అనేది ఉత్తరప్రదేశ్ లో నెక్స్ట్ చూసినట్లయితే సిటీ ఆఫ్ సెవెన్ ఐస్లాండ్స్ దాన్నే మనం గేట్వే ఆఫ్ ఇండియా దాన్నే మనం ఫైనాన్షియల్ క్యాపిటల్ ఆఫ్ ఇండియా అంటే ఓకే అంటే మన ఇండియాలోని ఒక రాష్ట్రంలో ఉన్నటువంటి ఒక ప్లేస్ ని మనం సిటీ ఆఫ్ సెవెన్ ఐస్లాండ్స్ అంటున్నాం దాన్నే గేట్వే ఆఫ్ ఇండియా అంటున్నాం లేదు దాన్నే ఫైనాన్షియల్ క్యాపిటల్ ఆఫ్ ఇండియా అని కూడా అంటున్నాం సో ఈ మూడు పేర్లతో పిలువబడేటటువంటి సిటీ ఏంటి అంటే మనం చూసినట్లయితే మనకు మహారాష్ట్ర రాష్ట్రంలోని ముంబాయి సో ఈ ముంబాయిని మనం సిటీ ఆఫ్ సెవెన్ ఐస్లాండ్స్ నెక్స్ట్ గేట్వే ఆఫ్ ఇండియా నెక్స్ట్ ఫైనాన్షియల్ క్యాపిటల్ ఆఫ్ ఇండియా అని మూడు పేర్లతో ఈ ముంబైని మనం పిలవడం జరుగుతుంది సో ముంబై అనేది మనకు అందరికి తెలుసు మహారాష్ట్రలోని సో వన్ ఆఫ్ ద ఫేమస్ సిటీ అనమాట నెక్స్ట్ చూసినట్లయితే మనం డెక్కన్ క్వీన్ సో ఇక్కడ చూసినట్లయితే డెక్కన్ క్వీన్ అని మనం ఏ సిటీని పిలుస్తున్నాం అంటే ఇక్కడ చూసినట్లయితే మనం మహారాష్ట్రలోని పూణే సో మహారాష్ట్రలోని పూణే సిటీని మనం డెక్కన్ క్వీన్ అని పిలుస్తున్నాం సో మనకు ఆల్రెడీ తెలుసు పూణే అంటే మహారాష్ట్రకు సంబంధించి మనకు చాలా ఇన్ఫర్మేషన్ ఏంటంటే మనకు చాలా వరకు బ్యాంకుల యొక్క హెడ్ ఆఫీస్ అంటే ఫర్ ఎగ్జాంపుల్ చూసుకున్నట్లయితే ఎస్బీఐ కానీ లేకుంటే రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియా కానీ అంటే డిఫరెంట్ బ్యాంక్ సంబంధించినటువంటి హెడ్ క్వార్టర్స్ అనేది సో మనకు మహారాష్ట్రలోని ముంబైలోనే ఉండడం జరిగింది సో ఇక్కడ చూసినట్లయితే మనకి పూణే కూడా ముంబైలో ఒక ప్రాంతమే కాబట్టి సో ఇక్కడ చూసినట్లయితే ఈ పూణేని మనం డెక్కన్ క్వీన్ అని పిలువబడుతుంది అనమాట నెక్స్ట్ ఆరెంజ్ సిటీ సో ఆరెంజ్ సిటీ అని మనం దేన్ని పిలుస్తున్నాం అంటే ఇక్కడ చూసినట్లయితే మహారాష్ట్రలోని నాగ్పూర్ సో నాగ్పూర్ ప్రాంతాన్ని అంటే నాగ్పూర్ సిటీని మనం ఆరెంజ్ సిటీ అని పిలుస్తున్నాం సో ఇది మనకు ఆల్రెడీ తెలుసు నాగ్పూర్ అనేది కూడా మనకి మహారాష్ట్రలోని వన్ ఆఫ్ ద ఫేమస్ సిటీ అనమాట నెక్స్ట్ చూసినట్లయితే బనానా సిటీ సో బనానా సిటీ అని మనం ఏ సిటీని పిలుస్తామంటే మనం చూసినట్లయితే ఇది కూడా మనకి మహారాష్ట్ర స్టేట్ లోని మహారాష్ట్ర రాష్ట్రంలోని జల్గోన్ అనేటటువంటి ప్రాంతాన్ని సిటీని మనం బనానా సిటీ అంటున్నాం ఎందుకంటే ఇక్కడ మనకి ఏవైతే అరటి పండ్లు ఉన్నాయో సో అరటి పండ్లకు సంబంధించినటువంటి చాలా ఫేమస్ అయినటువంటి ఈ ప్లేస్ అనమాట ఈ జల్గోన్ అనేది సో ఇది కూడా మనకి మహారాష్ట్రలోనే ఉండడం జరిగింది నెక్స్ట్ చూసినట్లయితే కాటన్ సిటీ సో కాటన్ సిటీ అనేది మనకి ఏ పేరు అంటే కాటన్ సిటీ అని మనం ఏ ప్రాంతాన్ని అంటున్నాం అండ్ ఆ ప్రాంతం అనేది ఏ రాష్ట్రంలో ఉంది అని అంటే ఇక్కడ చూసినట్లయితే మళ్ళీ మహారాష్ట్రలోని ఒక ప్రాంతాన్ని మనం కాటన్ సిటీ అంటున్నాం సో ఆ సిటీ యొక్క పేరు ఏంటి అని అంటే ఇక్కడ చూసినట్లయితే మనకి యవతామల్ అనేటటువంటి ప్రాంతాన్ని సిటీని మనం ఏమంటున్నాం అంటే కాటన్ సిటీ అంటున్నాం అంటే పత్తికి బాగా ఫేమస్ అనమాట నెక్స్ట్ చూసినట్లయితే వైన్ క్యాపిటల్ ఆఫ్ ఇండియా అనేది మనము ఏంటి అని అంటే ఇక్కడ మనకి మహారాష్ట్రలోని నాసిక్ ప్రాంతం ఏదైతే ఉందో అంటే నాసిక్ సిటీ ఏదైతే ఉందో ఈ నాసిక్ సిటీని మనం ఏమంటున్నాం అంటే వైన్ క్యాపిటల్ ఆఫ్ ఇండియా అని మనం సో పిలుస్తున్నాం అనమాట నెక్స్ట్ చూసినట్లయితే
వెరీ వెరీ ఇంపార్టెంట్ బ్రదర్. సో స్పేస్ సిటీ లేదనంటే సైన్స్ సిటీ, స్పేస్ సిటీ అన్నా స్పైన్స్ సిటీ అన్నా, సారీ సైన్స్ సిటీ అన్నా. నెక్స్ట్ గార్డెన్ సిటీ ఆఫ్ ఇండియా, గార్డెన్ సిటీ ఆఫ్ ఇండియా అన్నా, లేకుంటే సిలికాన్ వ్యాలీ ఆఫ్ ఇండియా అన్నా కూడా మనం ఒకే ప్రాంతాన్ని పిలుస్తాం అనమాట. సో ఇక్కడ చూసినట్లయితే స్పేస్ సిటీ, సైన్స్ సిటీ, గార్డెన్ సిటీ ఆఫ్ ఇండియా అండ్ సిలికాన్ వ్యాలీ ఆఫ్ ఇండియా అని మనం వేటిని పిలుస్తామంటే, సో మనం బెంగళూరుని మనం ఈ నాలుగు పేర్లతో పిలవడం అనేది జరుగుతుంది. సో ఆల్రెడీ మనకు తెలుసు బెంగళూరు అనేది మనకి ఏంది, కర్ణాటక రాష్ట్రంలోని వన్ ఆఫ్ ద ఫేమస్ సిటీ అనమాట. నెక్స్ట్ రోమ్ ఆఫ్ ద ఈస్ట్, రోమ్ ఆఫ్ ద ఈస్ట్. నెక్స్ట్ క్రాడిల్ ఆఫ్ ఇండియన్ బ్యాంకింగ్ అని మనం ఏ ప్రాంతాన్ని, ఏ సిటీని పిలుస్తామంటే, చూసినట్లయితే మళ్ళీ మన కర్ణాటకలోని, కర్ణాటకలోని మంగళూరుని మనం క్రాడిల్ ఆఫ్ ఇండియన్ బ్యాంకింగ్, నెక్స్ట్ రోమ్ ఆఫ్ ద ఈస్ట్ అని మనం పిలవడం జరుగుతుంది అనమాట. నెక్స్ట్ స్కాట్లాండ్ ఆఫ్ ఇండియా, స్కాట్లాండ్ ఆఫ్ ఇండియా అని మనం ఏ ప్రాంతాన్ని పిలుస్తున్నామంటే కూర్గ్. సో కూర్గ్ అనేటటువంటి ప్రాంతాన్ని మనం స్కాట్లాండ్ ఆఫ్ ఇండియా అని పిలుస్తున్నాం. సో ఈ కూర్గ్ అనేది మనకి ఎక్కడ అంటే కర్ణాటక రాష్ట్రంలో, సో కర్ణాటక రాష్ట్రంలో ఉన్నటువంటి ప్లేస్ అనమాట. సో ఈ కూర్గ్ మనం స్కాట్లాండ్ ఆఫ్ ఇండియా అని పిలుస్తున్నాం అనమాట. నెక్స్ట్ చూసినట్లయితే శాండిల్వుడ్ సిటీ, శాండిల్వుడ్ సిటీ అని మనం ఏ సిటీని పిలుస్తున్నాం అంటే కర్ణాటక రాష్ట్రంలోని మైసూర్. సో కర్ణాటక రాష్ట్రంలోని మైసూర్ సిటీని మనం శాండిల్వుడ్ సిటీ అని పిలుస్తున్నాం అనమాట. వెరీ వెరీ ఇంపార్టెంట్. నెక్స్ట్ సిటీ ఆఫ్ ప్యాలెసెస్ ఆర్, మళ్ళీ దాన్ని మనం సిటీ ఆఫ్ జాయ్, సిటీ ఆఫ్ జాయ్ అన్నా సిటీ ఆఫ్ ప్యాలెసెస్ అన్నా మనం ఏ సిటీని పిలుస్తున్నామంటే మనకి వెస్ట్ బెంగాల్ రాష్ట్రంలోని కల్కత్తా సిటీని మనం ఈ సిటీ ఆఫ్ జాయ్ లేదా సిటీ ఆఫ్ ప్యాలెసెస్ అని మనం పిలవడం జరుగుతుంది. నెక్స్ట్ ల్యాండ్ ఆఫ్ బ్లాక్ డైమండ్స్. సో మనం ల్యాండ్ ఆఫ్ బ్లాక్ డైమండ్స్ అని ఏ ప్రాంతాన్ని పిలుస్తున్నాం అంటే, సో ఈ ల్యాండ్ ఆఫ్ బ్లాక్ డైమండ్ అనేది కూడా సిటీ కూడా మనకి ఏంటంటే చూసినట్లయితే వెస్ట్ బెంగాల్ రాష్ట్రంలోని అసన్సోల్. సో వెస్ట్ బెంగాల్ రాష్ట్రంలోని అసన్సోల్ అనే ప్లేస్ని మనం ల్యాండ్ ఆఫ్ బ్లాక్ డైమండ్ అని మనం పిలవడం జరుగుతుంది. నెక్స్ట్ చూడండి ద సిటీ ఆఫ్ డెస్టినీ, ద సిటీ ఆఫ్ డెస్టినీ లేదా గోవా ఆఫ్ ద ఈస్ట్. సో గోవా ఆఫ్ ద ఈస్ట్ అని మనం ఏ ప్రాంతాన్ని పిలుస్తున్నాం అంటే, సో మన తెలుగు రాష్ట్రంలోనే అంటే ఆంధ్రప్రదేశ్లోనే ఉన్నటువంటి విశాఖపట్టణం. సో విశాఖపట్టణంని మనం గోవా ఆఫ్ ద ఈస్ట్ అని లేదనంటే ద సిటీ ఆఫ్ డెస్టినీ అని మనం పిలవడం జరుగుతుంది అనమాట. నెక్స్ట్ సిటీ ఆఫ్ పియర్స్ ఆర్ హైటెక్ సిటీ అని మనం దీన్ని పిలుస్తున్నాము. సో సిటీ ఆఫ్ పియర్స్ అండ్ హైటెక్ సిటీ అని మనం దేని పిలుస్తున్నాం అంటే హైదరాబాద్ని పిలుస్తున్నాం. సో హైదరాబాద్ అనేది మనకు ఆల్రెడీ తెలుసు, ఎందుకంటే మనం తెలంగాణ అండ్ ఏపీ వాసులమే కాబట్టి. సో హైదరాబాద్ అనేది మనకు తెలంగాణ రాష్ట్రంలో ఉన్నటువంటి అంటే తెలంగాణ రాష్ట్రానికి మనకి క్యాపిటల్ కాబట్టి, క్యాపిటల్ సిటీ కాబట్టి. సో సిటీ ఆఫ్ పియర్స్ ఆర్ హైటెక్ సిటీ. సో ఇక్కడ మనకి ఏంది, పియర్స్ అంటే ఏంది, మనకి ముత్యాలు, మనం తెలుసు కదా మన దండలు తయారు చేస్తారు కదా ముత్యాలు. సో వాటికి సంబంధించినటువంటి విషయంలో చాలా చాలా ఫేమస్, లేదంటే హైటెక్ సిటీ అంటే సాఫ్ట్వేర్ బాగా ఫేమస్ కాబట్టి. సో సిటీ ఆఫ్ పియర్స్ అన్న, నెక్స్ట్ హైటెక్ సిటీ అన్న మనకు హైదరాబాద్ని పిలవడం జరుగుతుంది అనమాట. ఇది తెలంగాణ రాష్ట్రంలో ఉండడం జరిగింది. నెక్స్ట్ క్వీన్ ఆఫ్ ది అరేబియన్ సీ, క్వీన్ ఆఫ్ ది అరేబియన్ సీ అని మనం ఏ ప్రాంతాన్ని, ఏ సిటీని పిలుస్తున్నాం అంటే కేరళ రాష్ట్రంలోని కొచ్చి, కేరళ రాష్ట్రంలోని కొచ్చి ప్రాంతాన్ని మనం క్వీన్ ఆఫ్ ద అరేబియన్ సీ అని పిలవడం జరుగుతుంది. నెక్స్ట్ సిటీ ఆఫ్ స్పైసెస్, ఇక్కడ చూసినట్లయితే మనకి సిటీ ఆఫ్ స్పైసెస్, ఇక్కడ మనకి ఏంటి స్పైసెస్ అంటే ఏంది, మనకి సుగంధ ద్రవ్యాలు. సో సిటీ ఆఫ్ స్పైసెస్ అని మనం దేన్ని పిలుస్తున్నామంటే కేరళ రాష్ట్రంలోని కాలికట్. సో కేరళ రాష్ట్రంలోని కాలికట్ ప్రాంతాన్ని మనం ఏమని పిలుస్తున్నామంటే సిటీ ఆఫ్ స్పైసెస్. సో స్పైసెస్ అంటే మనకి సుగంధ ద్రవ్యాలు. నెక్స్ట్ చూసినట్లయితే గోల్డ్ క్యాపిటల్ ఆఫ్ ఇండియా, గోల్డ్ క్యాపిటల్ ఆఫ్ ఇండియా అని మనం ఏ సిటీని పిలుస్తున్నాం, ఏ ప్రాంతాన్ని పిలుస్తున్నాం అంటే, సో ఇది కూడా మనకి కేరళ రాష్ట్రంలోని త్రిశూర్. సో కేరళ రాష్ట్రంలోని త్రిశూర్ ప్రాంతాన్ని మనం గోల్డ్ క్యాపిటల్ ఆఫ్ ఇండియా అని మనం పిలవడం జరుగుతుంది. నెక్స్ట్ చూసినట్లయితే క్యాషూ క్యాపిటల్ ఆఫ్ ద వరల్డ్, క్యాషూ క్యాపిటల్ ఆఫ్ ద వరల్డ్ అని మనం ఏ ప్రాంతాన్ని పిలుస్తున్నాం అంటే కేరళ రాష్ట్రంలోని కొల్లం, కేరళ రాష్ట్రంలోని కొల్లం ప్రాంతాన్ని మనం క్యాషూ క్యాపిటల్ ఆఫ్ ద వరల్డ్ అని మనం పిలుస్తున్నాం. సో ఇక్కడ చూసినట్లయితే క్యాషూ అంటే ఏంటి, మనకి ఇక్కడ జీడిపప్పు. సో జీడిపప్పుకు సంబంధించి మనకు చాలా చాలా ఫేమస్ అనమాట ఈ కేరళలోని కొల్లం అనే ప్రాంతం. నెక్స్ట్ సో ఇక్కడ చూసినట్లయితే ద సిటీ ఆఫ్ ఫెస్టివల్స్ లేదా అథెన్స్ ఆఫ్ ద ఈస్ట్ అని మనం
सो मन ए प्राता पीलुस्तमेंटे सो तमिलना मन मधुरई प्राता तमिलना मधुरई प्राता मधुरई सिटी मन द सिटी आफ् फेस्टिवल्स लेदा अथेन्स आफ् द ईस्ट पीव जरूर नैक्स्ट गेटवे आफ् साउथ गेटवे आफ् साउथ अंड डिट्रॉयट आफ् आशिया सो इक चूस मन गेटवे आफ् साउथ अंड डिट्रॉयट आफ् आशिया अ मन ए प्राता पीव जरूर मन इंडिया तमिलना राष्ट्र चेन्नई सो तमिलना राष्ट्र चेन्नई प्राता मन गेटवे आफ् साउथ लेदन डिट्रॉय आफ् एशिया अ मन पीव जरूर नैक्स्ट मैनचेस्टर आफ् साउथ इंडियन सो मैनचेस्टर आफ् साउथ इंडियन अने प्राता अटे ये प्राता मन मैनचेस्टर आफ् साउथ इंडियन पीलुस्तमेंटे तमिलना राष्ट्र कोयंबत्तूर सो तमिलना प्राप्त में कोयंबत्तूर अने प्राता मन मैनचेस्टर आफ् साउथ इंडिया अ पीव जरूर नैक्स्ट नैक्स्ट चूस पेरिस आफ् दि ईस्ट सो इन चूस पेरिस आफ् दि ईस्ट मन ए प्राता पीव जरूर मन की पांडिचेरी संबंधी अंत पांडिचेरी मन की यूनियन टेरिटरी सो ई पांडिचेरी मन पेरिस आफ् द ईस्ट मन पीव जरूर नैक्स्ट नैक्स्ट चूस स्विट्जरलैंड आफ् इंडिया स्विट्जरलैंड आफ् इंडिया अंत मन इंडिया राष्ट्राने मन स्विट्जरलैंड तो पोलुस्तुन्नाम अंटे स्विट्जरलैंड इंडिया प्राता मन स्विट्जरलैंड सो आ प्रांत मन की इंडिया राष्ट्र में उसे सो मन जम्मू अंड काश्मीर राष्ट्र में इकड़ काश्मीर प्राता मन सो स्विट्जरलैंड आफ् इंडिया मन पीव जरूर नैक्स्ट चूस मन की स्टील सिटी आफ् इंडिया स्टील सिटी आफ् इंडिया लेदा पिट्सबर्ग आफ् इंडिया स्टील सिटी आफ् इंडिया लेदा पिट्सबर्ग आफ् इंडिया मन ए प्लेस मन इंडिया पीवे जारखंड सो जारखंड राष्ट्र जमशेडपूर् सो जारखंड राष्ट्र जमशेडपूर् मन स्टील सिटी आफ् इंडिया लेदा पिट्सबर्ग आफ् इंडिया मन पीव जरूर सो चाल सारे क्वेश्चन मन एग्जाम जरिए सो चाल चाल इंपारटेंट नैक्स्ट नैक्स्ट चूस टेंपल सिटी आफ् इंडिया सो मन इंडिया राष्ट्र प्लेस सो टेंपल सिटी आफ् इंडिया पीलूंटा सो इक चूस ओडिशा राष्ट्र भुवनेश्वर ओडिशा राष्ट्र भुवनेश्वर यह प्राता सिटी मन टेंपल सिटी आफ् इंडिया अ पीव जरूर नैक्स्ट सिल्वर सिटी सो सिल्वर सिटी अ मन ए प्राता पीलुस्ना मन इंडिया अंटे ओडिशा राष्ट्र कटक सो ओडिशा राष्ट्र कटक नि मन सिल्वर सिटी अ पीव जरूर नैक्स्ट स्कॉटलैंड आफ् ईस्ट सो चूस स्कॉटलैंड आफ् ईस्ट अने प्रांतम अंटे मन ए प्राता स्कॉटलैंड आफ् ईस्ट पीलुस्नामंटे सो मन इंडिया मेघालय राष्ट्र में मन की शिलांग अने पट्टणम अंटे सिटी मन स्कॉटलैंड आफ् ईस्ट मन पीव जरूर नैक्स्ट नैक्स्ट चूस रोहर आफ् इंडिया रोहर आफ् इंडिया मन अंटे मन इंडिया प्राता मन रोहर आफ् इंडिया पीलुस्नामंटे वेस्ट बेंगाल राष्ट्र वेस्ट बेंगाल राष्ट्र दामोदर वल्ले अने प्राता मन सो रोहर आफ् इंडिया पीव जरूर नैक्स्ट ट्विन सिटी सो ट्विन सिटी अने मन इंडिया सो देश पीलुस्नामंटे चूस मन तेलंगाना राष्ट्र सो तेलंगाना राष्ट्र मन हैदराबाद सिकिंद्राबाद प्राता मन ट्विन सिटी अ मन पीव जरूर चाल चाल इंपारटेंट चाल सारू राव जरिए नैक्स्ट गोल्डन सिटी सो चूस गोल्डन सिटी अमन देशे पंजाब राष्ट्र अमृतसर सो पंजाब राष्ट्र अमृतसर मन गोल्डन सिटी आफ् इंडिया अ पीव जरूर सो इला मन इंडिया इतर राष्ट्र चाल फेमस पटाल की मन निक्नेम्स अने जरिए सो ई वीडियो मन निक्नेम्स चूसा सो खचिता ना यूट्यूब चैनल सब्सक्राइब लाइक कमेंट सो एनीवे थैंक यू सो मच फॉर वाचिंग प्लीज डू सब्सक्राइब माय चैनल।